హాయ్ ఫ్రెండ్స్, తెలుగు ఆర్సీ హాబీ జోన్ యూట్యూబ్ ఛానల్ స్వాగతం. ఈరోజు వీడియోలో మనం డ్రోన్స్ అండ్ మరియు ఆర్సీ ప్లేన్స్లో వాడే ఈ ఎఫ్పివి సిస్టమ్ గురించి తెలుసుకుందాం. సో జనరల్గా ఈ ఎఫ్పివి సిస్టమ్ని ఎందుకు వాడతారంటే డ్రోన్స్ ఫ్లై చేసినప్పుడు అవి ఎలా చూస్తున్నాయి అనేది మనం కింద నుంచి చూడొచ్చు అన్నమాట. సో దానికోసం అని చెప్పేసి ఈ ఎఫ్పివి సిస్టమ్ని యూజ్ చేస్తారు. సో జనరల్గా ఎఫ్పివి సిస్టంలో వచ్చేసి మనకి ఒక కెమెరా ఉంటుంది అండ్ ఒక ట్రాన్స్మిటర్ అండ్ ఒక రిసీవర్ ఉంటుంది అనమాట. సో ఇది ఓవరాల్ అవుట్లైన్ అనమాట. నేను మళ్ళీ డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తా. కాకపోతే ఫస్ట్ ఇది ఎట్లా వర్క్ అవుతుందని చెప్పేసి మీకు జస్ట్ చిన్న డెమో ఇచ్చి తర్వాత ఒక్కొక్క పార్ట్ గురించి డీటెయిల్గా నేను ఎక్స్ప్లెయిన్ చేస్తాను. సో ఇది వచ్చేసి కెమెరా, ట్రాన్స్మిటర్ అండ్ ఇది వచ్చేసి మనకి రిసీవర్ లాగా వర్క్ అవుతుంది. ఇప్పుడు ఇది ఎలా అవుతుందని అంటే ఇక్కడ మనకి కెమెరా ఉంది కదా, ఈ కెమెరా ఎలా చూస్తుంది అనేదాన్ని మనం ఈ రిసీవర్లో చూసి తెలుసుకోవచ్చు అనమాట. సో మీరు ఇక్కడ చూడొచ్చు. ఇప్పుడు నేను ఇది ఇక్కడ బొమ్మను పెట్టాను, మీకు తెలుస్తుందని చెప్పేసి. ఇక్కడ చూస్తేసి నేను బొమ్మను అక్కడ మూవ్ చేస్తా ఉన్నాను, మీరు రెండు ఒకేసారి చూడొచ్చు కావాలంటే. సో ఇక్కడ ఏం జరుగుతుంది అనేది మనకి ఇక్కడ లైవ్ ఫీడ్ అనేది వచ్చేస్తుంది అనమాట. మీరు డిజే కెమెరాలో వాటిలో చూసేది ఏంటంటే ఆ కెమెరా ఎలా చూస్తుంది అనేది మీరు మీ మొబైల్ ఫోన్లో చూస్తారు. అంటే ఆ కంట్రోలర్లోనే రిసీవర్ ఉంటుంది కాబట్టి మీరు ఫీడ్ డైరెక్ట్గా చూడగలుగుతారు అనమాట. సో ఇది ఇక్కడ చూసారు కదా. సో ఇక్కడ నేను ఇక్కడ మూవ్ చేస్తూ ఉంటే మనకి ఇక్కడ ఫీడ్ అప్డేట్ అవుతూ ఉంది. ఇప్పుడు మనం ఈ ఎఫ్పివి సిస్టంలో ఏమేమి ఉంటాయో 1 by 1 దాని గురించి తెలుసుకుందాం, ఓకేనా. సో దీన్ని వచ్చేసి ఆడియో వీడియో ట్రాన్స్మిటర్ అంటారు. సో ఇది మనకి ఏరోప్లేన్లో పెడతాం, ఏరోప్లేన్లో కానీ డ్రోన్లో కానీ పెట్టేదాన్ని ఇదే అనమాట. సో ఇది ఏం చేస్తుందంటే కెమెరా నుంచి వీడియో ఫీడ్ని తీసుకుని సిగ్నల్ని ట్రాన్స్మిట్ చేస్తుంది అనమాట. సో ఇక్కడ మీరు చూడొచ్చు, ఇది ఇక్కడ చూస్తే మీరు ఇది 5.8 GHz 48 ఛానల్. సో 5.8 GHz 48 ఛానల్ ఏవి ట్రాన్స్మిటర్, ఓకే. సో ఇక్కడ మీరు చూడొచ్చు కొంచెం దగ్గర నుంచి చూస్తే. సో దీంట్లో మనకు 2 బటన్స్ ఉంటాయి, ఒకటి ఫ్రీక్వెన్సీ చేంజ్ చేసేది, ఇంకొకటి ఛానల్ చేంజ్ చేసేది అనమాట. ఇది యూజ్ చేసి మనం ఛానల్ని ఫ్రీక్వెన్సీని చేంజ్ చేసుకోవచ్చు. ఎందుకోసం అంటే సేమ్ ఫ్రీక్వెన్సీలో కనుక ఎవరైనా వేరే వాళ్ళు కనుక యూజ్ చేస్తామంటే మనం ఫ్రీక్వెన్సీని చేంజ్ చేసుకుంటే మనకి ఫీడ్ అనేది డిస్టర్బ్ అవ్వకుండా ఉంటుందన్నమాట. సో దీనికి వచ్చేసి మనకి ఈ స్టాక్ యాంటీనా వస్తుంది అన్నమాట. దీని గెయిన్ వచ్చేసి 2B అని ఉంటుంది, ఓకే. సో ఇది వచ్చేసి టోటల్గా ఒక 5 kilometers వరకు రేంజ్ ఇస్తుంది అని డాక్యుమెంటేషన్లో అంటే చెప్పడం జరిగింది, ఓకే. సో ఇది వచ్చేసి స్టాక్ యాంటీనా. దీని గెయిన్ వచ్చేసి 2 dB ఉంటుంది, ఇక్కడ మీరు చూడొచ్చు, ఓకే. సో దీన్ని ఖచ్చితంగా దీనికి ఇలాగ కనెక్ట్ చేసుకోవాలన్నమాట. అంటే దీన్ని పవర్ చేసే ముందు ఎప్పుడైనా సరే ఈ యాంటీనా అనే దాన్ని కనెక్ట్ చేసుకోవాలి. ఎందుకంటే దీనికి గ్రౌండ్ అనేది ఉండదు కాబట్టి ఇది ఖచ్చితంగా కనెక్ట్ అయిన తర్వాతనే మనం పవర్కి కనెక్ట్ చేయాలన్నమాట, ఓకే. సో ఒకటి మాత్రం ఖచ్చితంగా గుర్తుపెట్టుకోండి, దీన్ని పవర్ ఆన్ చేసే ముందు ఖచ్చితంగా ఈ యాంటీనాని దీనికి కనెక్ట్ చేయాలన్నమాట, ఓకే. సో లేకపోతే మనకు ప్రాబ్లం అవుతుంది, ఓకేనా. సో ఇక్కడ మనకు వచ్చేసి ఒక అవుట్ కనెక్షన్ ఉంటుందన్నమాట. సో దీంట్లో మనకేమంటే ఈ కేబుల్ పోతుంది ఇక్కడ, ఓకే. ఈ కేబుల్ పోతుంది. సో మనకి ఈ కేబుల్ వచ్చేసి ఈ 2 వచ్చేసి దీన్ని పవర్ చేయడం కోసం, ఓకే. మిగతా దాంట్లో ఇక్కడ మనం 3 కేబుల్ వెళ్తున్నాయి అన్నమాట. సో ఈ కేబుల్స్ ఎక్కడ పోతాయంటే కెమెరాలోకి కనెక్ట్ అవుతాయి అన్నమాట. అంటే ఏం చేస్తుంది, ఇదేమో దీన్ని పవర్ చేయడానికి ఈ 2 బ్లాక్ అండ్ వైట్ కేబుల్స్ ఉన్నాయి కదా, దీన్ని పవర్ చేయడానికి ఈ 3 కేబుల్స్ ఉన్నాయి కదా, ఇవి కెమెరా నుంచి వెళ్తాయి అన్నమాట, ఓకే. ఇవి కెమెరా నుంచి మనకి వెళ్తుంది. సో కెమెరా నుంచి ఆ ఫీడ్ అనేది దీంట్లోకి వెళ్ళి సో ఇది ఏం చేస్తుందంటే దాన్ని త్రూ వైర్లెస్ సిగ్నల్ పంపిస్తుంది అన్నమాట, ఓకే. సో ఈ కేబుల్ ద్వారా కెమెరా నుంచి వచ్చిన ఫీడ్ని ఇది తీసుకుని దీన్ని వైర్లెస్గా సెండ్ చేస్తుంది అన్నమాట. దానికోసమని దీన్ని ట్రాన్స్మిటర్ అంటారు. సో సిగ్నల్ని సెండ్ చేస్తుంది కాబట్టి. సో దీన్ని ఎలా కనెక్ట్ చేస్తామంటే ఇలా కనెక్ట్ చేస్తాం, ఓకే. సో దీంట్లో ఒక సైడ్ వచ్చేసి మనం ఇది పవర్ సోర్స్ కనెక్ట్ చేసుకోవాలి, ఇది మనం కెమెరా కనెక్ట్ చేసుకోవాలి. మీకు అది నేను కనెక్ట్ చేసి చూపిస్తాను.
సో ఇట్లా ఓకే. సో ఇలా సో దీనికి వచ్చేసి పవర్ కనెక్ట్ చేసుకోవాలి. ఈ కేబుల్ని పవర్ కనెక్ట్ చేసుకోవాలి. ఈ కేబుల్ని కెమెరా కనెక్ట్ చేస్తాం. ఓకే, ఇప్పుడు నేను చూపిస్తాను మీకు. సో కెమెరాకి ఆ కేబుల్స్ని కనెక్ట్ చేస్తున్నా. సో ఓకే, సో ఇక్కడ ఏమనంటే ఇది వీడియో సిగ్నల్ తీసుకోవడానికి ఎల్లో. ఓకే, ఇది రెడ్ బ్లాక్ వచ్చేసి ఈ కెమెరాని పవర్ చేసుకోవడానికి అనమాట. సో జనరల్గా అయితే ఇక్కడ నుంచి వచ్చే పవర్ ఎంత అంటే 12 volts. ఓకే, ఇప్పుడు కనుక మీరు ఇది డైరెక్ట్గా కనెక్ట్ చేసేస్తున్నారు అనుకుంటే సో మనం వాడే కెమెరా కూడా 12 volts కెమెరా అయి ఉండాలన్నమాట. అప్పుడు మీరు డైరెక్ట్ కనెక్ట్ చేసుకోవాలి. లేదని అంటే మనకి FPVలో రెండో రకం కెమెరాస్ అంటే 3 voltsతో వర్క్ అయ్యే కెమెరాస్ ఉంటాయి. అవి వాడినప్పుడు ఏమంటే దానికి సెపరేట్గా పవర్ సోర్స్ని కనెక్ట్ చేయాలి. ఇప్పుడు మీరు 12 voltsని కనెక్ట్ చేసేసారనుకోండి కెమెరా పాడైపోతుంది. సో దీనికోసమని నేను స్పెషల్గా ఈ కెమెరా తీసుకున్నాను అనమాట. మీరు ఈ కెమెరా చూస్తే ఇట్లా ఈ కెమెరాని చూస్తే మీకు ఇక్కడ చూడండి, ఇది 12 volts మీద వర్క్ చేస్తుంది అనమాట. ఓకే, సో నేను దీన్ని పవర్ చేయడానికి కూడా అంటే ఈ ట్రాన్స్మిటర్ని పవర్ చేయడానికి కూడా నేను వాడేది 12 volts కాబట్టి సో దీని నుంచి మనకు అవుట్ వచ్చేది కూడా 12 volts ఉంటుంది. కాబట్టి ఈ కెమెరాకి అయితే ఏం ప్రాబ్లం లేదు. ఓకే, ఒకవేళ కనుక మీరు కనుక 3 voltsతో వర్క్ అయ్యే కెమెరాని యూస్ చేస్తే కనుక మీరేం చేయాలంటే ఓన్లీ ఈ ఎల్లో కేబుల్ ఉంది కదా, సో ఇక్కడ ఎల్లో కేబుల్ ఉంది కదా, అది మాత్రం కనెక్ట్ చేయండి. ఇవి రెండు కనెక్ట్ చేయొద్దు కెమెరాకి. ఓకే, కాకపోతే నేను ఇప్పుడు ఏం చేస్తున్నాను, నేను 12 volts కెమెరానే వాడుతున్నాను కాబట్టి నాకు ఏం ప్రాబ్లం లేదు. నేను డైరెక్ట్గా ఇట్లా కనెక్ట్ చేసుకోవచ్చు. ఓకే, పిన్స్ కరెక్ట్గా కనెక్ట్ చేసుకోవాలి. ఎల్లోది ఎల్లో, రెడ్ బ్లాక్. ఓకే, ఇట్లా. ఓకే, సో ఇప్పుడు నేను కెమెరా కనెక్షన్స్ ఇచ్చేసా. సో అది మాత్రం గుర్తుపెట్టుకోండి, మీరు వాడే కెమెరాని బట్టి పవర్ అనేది ఇచ్చుకోవాలి. ఓకే, నేను వాడుతున్న 12 volts కెమెరా కాబట్టి నేను దీనికి కనెక్ట్ చేసేది కూడా 12 volts కాబట్టి ప్రాబ్లం ఏమీ లేదు. దీని నుంచి అవుట్పుట్ వచ్చే కెమెరా అవుట్పుట్. ఓకే, ఒకవేళ కనుక మీరు వేరే కెమెరా అంటే 12 volts కాకుండా వేరే కెమెరా వాడితే కనుక మీరు ఓన్లీ ఎల్లో దాన్ని మాత్రం కనెక్ట్ చేసి దీని నుంచి వచ్చే రెడ్ అండ్ బ్లాక్ని ఎక్కడైతే మీకు 3 voltsని పవర్ని ఇవ్వగలుగుతారో ఆ పవర్ సోర్స్ కనెక్ట్ చేయండి. ఓకేనా, అది ఖచ్చితంగా చేసుకోవాలి, లేదంటే కెమెరా బర్న్ అయిపోతుంది. ఓకే, అది మీరు చాలా కేర్ఫుల్గా ఉండాలి. మీరు రిసీవర్ ఏది వాడుతున్నారో బేస్ చేసుకుని దాని ప్రకారం దానికి సూటబుల్గా ఉండే కెమెరాస్ తీసుకుంటే ఈజీగా ఉంటుంది. సో నేను ఈ కెమెరా ఈ రిసీవర్ ఈ ట్రాన్స్మిటర్ కోసం తీసుకున్నాను అనమాట. ఓకే, ఎందుకంటే ఇది 12 volts మీద వర్క్ చేస్తాను, ఇది కూడా 12 volts మీద వర్క్ చేస్తాను కాబట్టి సో రెండిట్ల పవర్ ఒకటే ఉండడం వల్ల ఏంటంటే నేను మళ్ళీ దీనికి సెపరేట్గా పవర్ ఇవ్వాల్సిన అవసరం లేదు. దీని నుంచే దీనికి కూడా పవర్ వెళ్ళిపోతుంది. జస్ట్ మనం దీనికి ఒక పవర్ సప్లై గారికి ఇవ్వగలిగితే ఇవి రెండు వర్క్ అయిపోతాయి అన్నమాట. సో అది మీరు చాలా జాగ్రత్తగా చూసుకోవాలి. ఎందుకంటే కెమెరా కొనేటప్పుడు ఎంత వోల్టేజ్ కెమెరా కొంటున్నారు అనేది చాలా ఇంపార్టెంట్. ఓకే, అది నెక్స్ట్ వచ్చేసి మనకి ఇక్కడ ఇలాగే కెమెరా గురించి కూడా ఎక్స్ప్లెయిన్ చేసేస్తాను నేను. సో ఇక్కడ మనకి కెమెరాస్ వెరైటీ కెమెరాస్ ఉంటాయి. ఓకే, వెరైటీ కెమెరాస్ ఉంటాయి. దాంట్లో మనం ఇక్కడ TVL అని చూస్తాం. 1000 TVL అంటే అది కెమెరా క్వాలిటీకి సంబంధించింది అనమాట. మీకు 600K TVL, 700 TVL అని 1000 TVL అని ఉంటాయి. సో దాంట్లో మీరు మీ రిక్వైర్మెంట్ని బట్టి తీసుకోవచ్చు. ఓకే, ప్రైస్ కూడా డిఫరెంట్ ఉంటుంది. సో నెక్స్ట్ ఇక్కడ వచ్చేసి మనకి సిస్టమ్ అని ఉంటుంది. మీరు ఇక్కడ సిస్టమ్ అని చూస్తే ఇక్కడ PAL అని ఉంది కదా, పాల్ అంటే అది వీడియో బ్రాడ్కాస్టింగ్ సిస్టమ్ అనమాట. మనకి 2 బ్రాడ్కాస్టింగ్ సిస్టమ్స్ ఉంటాయి, NTSC, పాల్ అని ఉంటుంది. సో ఇది ఇప్పుడు వచ్చే రిసీవర్స్కి మనకు అంతేం ప్రాబ్లం లేదు. పాల్ ఉన్నా పర్వాలేదు, NTSC ఉన్నా పర్వాలేదు. ఓకే, సో ఎలా అయినా వర్క్ అవుతుంది. ఇంతకుముందు అంటే కొంచెం ప్రాబ్లం ఉండేది, మనం కరెక్ట్గా సెలెక్ట్ చేసుకోవాలి. ఇప్పుడు ఏమీ ప్రాబ్లం ఏమీ లేదు. మనకు వచ్చే రిసీవర్స్ ట్రాన్స్మిటర్స్ రెండింటికి వర్క్ అవుతాయి, పాల్కి NTSCకి రెండింటికి వర్క్ అవుతాయి. ఓకేనా, సో ఇక్కడ మనం బటన్స్ చూసాం కదా, ఒకటి ఫ్రీక్వెన్సీ చేయడానికి, ఒకటి ఛానల్ చేంజ్ చేయడానికి. సో ఈ ఫ్రీక్వెన్సీస్ ఛానల్స్ ఏమని తెలియాలంటే మనకి దీంట్లో ఒక మాన్యువల్ వస్తుంది. సో మనకు మాన్యువల్లో ఇక్కడ ఉంటుందన్నమాట. సో ఏమేమి ఫ్రీక్వెన్సీస్
ఏ ఛానల్స్ అని చెప్పేసి. మనం వేరే వాళ్ళు కనుక సేమ్ ఫ్రీక్వెన్సీ యూజ్ చేస్తే కనుక మనం ఏం చేస్తామంటే వేరే ఫ్రీక్వెన్సీకి చేంజ్ అవ్వచ్చు అనమాట. దానివల్ల ఏమవుతుందంటే వాళ్ళ ఫీడ్ మనకు రాకుండా ఉంటుంది, మన ఫీడ్ వాళ్ళకి, అంటే డిస్టర్బెన్స్ లేకుండా ఉంటుందన్నమాట. అందుకోసమనే ఇన్ని ఛానల్స్, ఇన్ని ఫ్రీక్వెన్సీస్ మనకి ఉంటాయి ఇక్కడ. ఓకే, సో అట్లా అది యూజ్ చేసి మనకు కావాల్సిన ఫ్రీక్వెన్సీని మనం సెట్ చేసుకోవచ్చు. అంటే ఈ 2 బటన్స్ ఉన్నాయి కదా, ఈ 2 బటన్స్ యూజ్ చేసి. ఓకేనా, సో అది. సో మన ఇక్కడ దీంట్లో చూస్తే వర్కింగ్ వోల్టేజ్ అవన్నీ మనకి ఇన్ఫర్మేషన్ ఉంటుంది. సో ఇట్లా పవర్ సప్లై మనకి 12 volts. ఓకే, ఇది ఎంత పవర్ కన్సప్షన్ 200 milliamps. సో మనకి యాంటీనా రేంజ్ వచ్చేసి 2 dBi. ఓకే, సో యాంటీనా కనెక్టర్ టైప్ అంటే ఒక్కొక్క టైప్ యాంటీనాకి ఒక్కొక్క టైప్ కనెక్టర్స్ ఉంటాయి. దీంట్లో మాత్రం SMA అనమాట. సో ఇంకా కింద వచ్చేసి మీకు చూడొచ్చు స్టాండర్డ్. ఇది రెండిట్లకి వర్క్ అవుతుంది. చెప్పాను కదా మనకి పాలు ఉన్న NTS ఉన్న ప్రాబ్లం లేదని, NTSC పాలు ఈ రెండిట్లకి వర్క్ అవుతుంది. ఓకే, సో ఇప్పుడు నేనేం చేస్తానంటే దీన్ని పవర్ చేస్తాను. సో చెప్పాను కదా ఇది 12 volts వర్క్ అవుతుంది కాబట్టి నేను 3S బ్యాటరీ వాడుతున్నా. సో 3S బ్యాటరీ కనెక్ట్ చేస్తున్నా. సో ఇప్పుడు ఇది చూస్తే ఇది ఆన్ అయిపోయింది. ఓకే, సో ఇది ప్రెస్ చేస్తే మనం ఫ్రీక్వెన్సీ చేంజ్ అవుతుంది. అంటే ఫుల్గా రాదు, ఇక్కడ ఏవైతే మనకు నంబర్స్ ఇచ్చారు కదా ఫ్రీక్వెన్సీ ఇక్కడ చూడొచ్చు కదా. ఇక్కడ ఫ్రీక్వెన్సీలో మనకి 55, దాంట్లో వేరు ఫ్రీక్వెన్సీస్ ఉంటాయి. 56, 57. సో అది అనమాట. ఇప్పుడు మనం చూస్తున్నది ఫ్రీక్వెన్సీ 57, 59 అలా. ఓకే, మనం ఇది ప్రెస్ చేసినప్పుడు అలా చేంజ్ అవుతా ఉంటుంది. ఫ్రీక్వెన్సీస్ ఇవన్నీ ఫ్రీక్వెన్సీస్. ఈ బటన్ ప్రెస్ చేస్తే మనకి ఛానల్స్ చేంజ్ అవుతాయి. టోటల్ 48 ఛానల్స్ కదా. సో ఇట్లా మనం ఫ్రీక్వెన్సీ చేంజ్ చేసుకునే దాన్ని బట్టి సో ఇది యూజ్ చేసి మనం ఏదో ఒక ఫ్రీక్వెన్సీ, ఏదో ఒక ఛానల్ని మనం సెట్ చేసుకోవచ్చు అనమాట. ఓకే, అది. సో అప్పుడు అది పర్టికులర్ ఛానల్లో ఆ ఫ్రీక్వెన్సీలో వీడియో సిగ్నల్ని ట్రాన్స్మిట్ చేస్తుంది అన్నమాట. ఓకే, సో అది. సో ఇప్పుడు మనం ఇక్కడ వెళ్ళిన సిగ్నల్ని తీసుకోవాలి కదా. సో ఈ వెళ్ళిన సిగ్నల్ తీసుకోవడానికి మనకి ఏం కావాలో ఇప్పుడు చూద్దాం. ఓకే, ఇది సిగ్నల్ ట్రాన్స్మిట్ చేసేస్తుంది కెమెరా నుంచి వీడియో తీసుకొని. సో ఆ సిగ్నల్ని రిసీవ్ చేసుకోవాలంటే మనకి ఏం కావాలనేది ఇప్పుడు చూద్దాం. ఓకే, ఇది టోటల్గా వచ్చి ట్రాన్స్మిటర్కి సంబంధించిన ఇన్ఫర్మేషన్. ఓకే, సో ఇప్పుడు ఇది పంపించే సిగ్నల్ని మనం తీసుకోవడం కోసం మనం ఈ రిసీవర్ని వాడతాం. సో ఈ రిసీవర్ కూడా సేమ్ దీనిలాగే ఉంటుంది, కాకపోతే కొంచెం ఇది మన గ్రౌండ్ స్టేషన్ అంటే కింద ఉంటుంది. ఇది ప్లేన్లో కానీ డ్రోన్లో కానీ పెడతాం. ఇది మన గ్రౌండ్ అంటే కింద మనం ఎక్కడైతే కంట్రోల్ చేయడానికి ఉంటామో అక్కడ ఉంటుంది. ఇది కింద ఉంటుందన్నమాట. ఇది RC832 5.8 ఈ రెండు ఈషైన్ కంపెనీదే మనకి. సో దీనికి కూడా సేమ్ ఒక యాంటీనా ఉంటుంది. సో అది ఓకే. సో ఇది మనం కనెక్ట్ చేసుకోవాలి ఎప్పుడైనా సరే దీన్ని పవర్ చేసే ముందు, అది ఒకటి గుర్తుపెట్టుకోండి అది. సో ఇప్పుడు ఇది వాడితే ఏంటంటే మనకి దీని నుంచి మనం వీడియో సిగ్నల్ తీసుకోవడానికి మనకి మళ్ళీ ఇంకొక డిస్ప్లే డివైస్ అయితే ఉండాలి ఖచ్చితంగా. డిస్ప్లే డివైస్ అయితే మనకు ఖచ్చితంగా ఉండాలి. సో దీని కింద మనకి సో ఆడియో అవుట్ రెండు కనెక్షన్స్ ఇచ్చుకోవచ్చు అన్నమాట. ఇది దీనికి పవర్ సప్లై. సో ఇక్కడ ఇది కనెక్ట్ చేసుకుని మనం ఇక్కడ రెండు ఈ కేబుల్స్ ఉంటాయి కదా. సో ఈ రెండు కేబుల్స్ని ఏదో ఒక డిస్ప్లే డివైస్ కనెక్ట్ చేసుకోవాలి. అంటే మనం సెపరేట్గా ఒక స్క్రీన్ తీసుకుని దానికి కనెక్ట్ చేసుకోవాలన్నమాట. ఓకే. సో అది
అది ఒక ఆప్షన్. ఓకే, ఇలా ఉంటే మనకేంటి, ఇది తీసుకోవాలి ప్లస్ మళ్ళీ ఇది కనెక్ట్ చేసుకోవడానికి మనం ఒక స్క్రీన్ తీసుకోవాలి. ఓకే, సో అట్లా కొంచెం సెటప్ కొంచెం పెద్దగా ఉంటుంది. అలా వద్దు, మనకు సింపుల్గా కావాలి అని అంటే మనం ఏం చేస్తామంటే దీని బదులు మనం ఈ FPV గాగుల్స్ యూజ్ చేస్తామండి. సో ఇవి FPV గాగుల్స్ అంటే అన్నీ కలిపేసి ఒకే దాంట్లో ఉంటే మనకు కాంపాక్ట్ ఉంటుంది అనమాట. ఇవి వచ్చేసి ఈషైన్ VR006. ఓకే, ఇది చాలా చిన్నదన్నమాట, మినీ అంటారు దీన్ని. ఇవన్నీ వచ్చేసి మనకి వీడియో సిగ్నల్ని రిసీవ్ చేసుకోవడానికి యాంటీనాస్ అనమాట. సో 2 ఉంటాయి ఇక్కడ. సో ఇక్కడ మనకేమంటే కాంపాక్ట్ అంటే మన సెపరేట్ స్క్రీన్ ఏం తీసుకోవాలి కాకుండా దీంట్లోనే మనకి రిసీవర్ ఉంటుంది, దీంట్లోనే మనకి స్క్రీన్ కూడా ఉంటుంది. చాలా సింపుల్ అండ్ కాంపాక్ట్ అనమాట. ఓకే, ఇది. సో ఇప్పుడు ఇది ఎలా వర్క్ అవుతుందో చూద్దాం. అంటే ఇక్కడ నుంచి వచ్చిన సిగ్నల్ని దీంట్లో ఉండే రిసీవర్ రిసీవ్ చేసుకుని ఇక్కడ బ్యాక్ సైడ్ ఒక స్క్రీన్ ఉంటుంది, ఆ స్క్రీన్లో మనకు డిస్ప్లే చేస్తుంది. ఇప్పుడు నేను అది చూపిస్తాను అది ఎట్లా వస్తుందని చెప్పేసి. ఫస్ట్ మనం ఏం చేయాలి, దీన్ని పవర్ చేయాలి, తర్వాత దీన్ని స్విచ్ ఆన్ చేసుకోవాలి. సో దీని పవర్ ఎలా చేస్తున్నాను అంటే నేను సేమ్ లైక్ 3S బ్యాటరీ తీసుకున్నా, కనెక్ట్ చేస్తున్నాను. ఓకే, సో పర్పస్ అయితే అర్థమైంది కదా. ఇదైతే మన కెమెరా నుంచి ఫీడ్ని తీసుకుని దాని సిగ్నల్, వీడియో సిగ్నల్ ట్రాన్స్మిట్ చేస్తుంది. సో అలా పంపించిన సిగ్నల్స్ని ఇవి త్రూ యాంటీనా ద్వారా రిసీవ్ చేసుకుని ఇక్కడ ఉన్న స్క్రీన్ మీద డిస్ప్లే చేస్తుంది. ఇప్పుడు నేను అది పవర్ ఆన్ చేశాను కాబట్టి ఇప్పుడు నేను దీని పవర్ కూడా నేను ఆన్ చేస్తాను. సో ఇది చాలా సింపుల్ ఆపరేషన్, ఏముండవు, 3 బటన్స్ ఉంటాయి దీంట్లో. ఇక్కడ చూడండి, పవర్ ఆన్, స్కాన్ అన్నమాట. ఓకే, నెక్స్ట్ మెనూ ఇవి ఉంటాయి. మెనూస్ తర్వాత చూద్దాం. ఫస్ట్ అయితే మనం ఇక్కడికి వెళ్ళిపోయిన తర్వాత ఇక్కడ ఇప్పుడు ఇది జస్ట్ ఆన్ అయింది. మనం ఇప్పుడు ఇది ఛానల్ స్కాన్ చేసుకోవాలి కాబట్టి మనం ఇది ప్రెస్ చేస్తాం. సో ఇప్పుడు ఇది స్కాన్ చేస్తూ ఉంది, ఇక్కడ కనపడుతూ ఉంది కదా స్కాన్. దాంట్లో మనకి మనం సెట్ చేసిన ఫ్రీక్వెన్సీ బ్యాండ్ బట్టి అది పిక్ చేసుకుంటుంది, మంచిగా వచ్చే ఫ్రీక్వెన్సీ ఏది ఉంటే అది. ఓకే, ఒకవేళ ఇది సరిగ్గా రావట్లేదు అంటే ఈ ఫ్రీక్వెన్సీలో అంటే మనం ఇక్కడ ఛానల్స్ని చేంజ్ చేసేసుకోవచ్చు. సో ఇక్కడ నేను ఛానల్ చేంజ్ చేస్తున్నాను చూడండి. సో అట్లా పెట్టుకుని ఇక్కడ మళ్ళీ ఇది స్కాన్ చేస్తుంది. అక్కడ మనం ఛానల్ చేంజ్ చేయగానే మళ్ళీ ఇక్కడ స్కాన్ అని అంటాం. సో ఒకవేళ స్ట్రగుల్ అవుతా ఉందంటే మనం ఈ ఛానల్స్ని కూడా మనం చేంజ్ చేయొచ్చు. 55లో పెడుతున్నాం. ఇప్పుడు మనకి కరెక్ట్గా సిగ్నల్ వచ్చింది. సో మనం అది చూడడం కోసం నేను ఇక్కడ బొమ్మను పెడతాను, మనకి ఈజీగా అర్థమవుతుంది. కనపడుతుంది కదా ఫీడ్. ఓకే, సో ఇప్పుడు నేను ఈ బొమ్మని ఇలా మూవ్ చేస్తూ ఉన్నా. మనకి అక్కడ ఏం జరుగుతుంది అనేది మనకి ఇక్కడ లైవ్ అనేది వచ్చేస్తుంది అన్నమాట. సో ఇది చాలా సింపుల్ అండ్ కాంపాక్ట్ మెథడ్ ఫర్ ఏమంటారు FPV కోసం అనమాట. మనం ఇక్కడ చేస్తున్న దాన్ని అంటే దీంట్లో మనకి ల్యాగ్ అయితే చాలా తక్కువ ఉంటుంది అనమాట. ఆల్మోస్ట్ లైక్ రియల్ టైం లాగానే వస్తుంది, చాలా తక్కువ ల్యాగ్ ఉంటుంది ఈ సెటప్లో. ఎందుకనంటే మనకి రిసీవరు డిస్ప్లే ఒకే డివైస్లో ఉండడం వల్ల ల్యాగ్ అనేది చాలా తక్కువ ఉంటుంది. సో ఇలా మనం అక్కడ ఫ్లై అయినప్పుడు ఆ కెమెరా ఎలా మూవ్ అవుతుంది అనేది మనం ఇక్కడ చూడొచ్చు. ఓకే సైడ్లో. ఓకే సరే, సో అలా మనం ఈ FPV అనే దాన్ని వాడతాం. సో ఇది చాలా సింపుల్ అండ్ ఈజీ మెథడ్ అనమాట. దీని కాస్ట్ కూడా చాలా తక్కువనే ఉంటుంది.
వితిన్ 4000 వచ్చేస్తుంది మీకు. సో లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు కావాలంటే కొనవచ్చు. ఓకే, సో ఇది వచ్చేసి మనకి పెద్ద పెద్ద డ్రోన్స్కి, పెద్ద పెద్ద ప్లేన్స్కి పర్వాలేదు, ఎందుకంటే కొంచెం వెయిట్ ఎక్కువ ఉన్న ప్రాబ్లం. సో మనకు కొంచెం తక్కువ వెయిట్లో ట్రాన్స్మిటర్ రిసీవర్ కావాలనుకున్నప్పుడు ఇట్లాంటి వీడియో ట్రాన్స్మిటర్ రిసీవర్ని కొంటాం అనమాట. సో ఇది వచ్చేసి మనకి చాలా చిన్న సైజులో ఉంటుంది, లైట్ వెయిట్ ఉంటుంది. ఇంతకుముందు నేను చెప్పాను కదా 3 volts 5 voltsలో వర్క్ చేసేది ఇది అనమాట. ఓకే, సో మీరు ఇక్కడ చూడొచ్చు కదా, ఇది ఈ ట్రాన్స్మిటర్ వచ్చేసి మనకి 5 voltsలో వర్క్ అవుతుంది, ఈ కెమెరా వచ్చేసి 3 voltsలో వర్క్ అవుతుంది అన్నమాట. సో అది, సో అట్లా మనం ఇలా చిన్న సెటప్ అంటే కెమెరా ట్రాన్స్మిటర్ మన రిక్వైర్మెంట్ని బట్టి పెద్దది, అంత పెద్దదని తీసుకోవచ్చు, లేదంటే చిన్న చిన్న డ్రోన్స్ ఉంటాయి కదా, చిన్న చిన్న క్వాడ్ కాప్స్కి మనకి లైట్ వెయిట్ ట్రాన్స్మిటర్ కావాల్సి వస్తుంది. అలాంటప్పుడు మనం ఇలాంటి కెమెరా, ఇది చూసారు కదా, ఇది 600 TVL కెమెరా. సో చాలా చిన్న సైజ్, అది 1000 TVL కెమెరా. ఓకే, ఇది వచ్చేసి మినీ ట్రాన్స్మిటర్, అది వచ్చేసి నార్మల్గా రెగ్యులర్ సైజ్ ట్రాన్స్మిటర్ అన్నమాట. మరి డ్రోన్లో, ప్లేన్లో వాడచ్చు. ఇది చిన్న సైజు, ఎక్కడైతే మీకు లైట్ వెయిట్గా డ్రోన్స్ తయారు చేస్తారు కదా, వాటికి ఇది యూజ్ అవుతుంది అన్నమాట. ఓకే, సో ఇది కూడా సేమ్ అంతే, కాకపోతే దీని సెటప్ చాలా చిన్నగా ఉంటుంది. వచ్చేసి చిన్న టైప్ ట్రాన్స్మిటర్ అండ్ కెమెరాకి ఎగ్జాంపుల్స్ అన్నమాట. ఓకే, సో చిన్న సైజు ట్రాన్స్మిటర్ అండ్ కెమెరాకి ఎగ్జాంపుల్ అన్నమాట. మీకు చూపిస్తా, ఇది కూడా సేమ్ దీనిలాగా వర్క్ అవుతుంది. సో ఓకే, సో ఇక్కడ చూసారు కదా, ఇది ఆన్ అయిపోయింది. ఇప్పుడు చూద్దాం ఇది సిగ్నల్ని పంపిస్తుందా లేదా అని చెప్పేసి. సో నేను ఇది పెడుతున్నాను, దీంట్లో చూపిస్తాను ఇలా. సరే కదా, ఇది సో సేమ్ దానిలాగా ఉంటుంది, కాకపోతే అది 1000 TVL కాబట్టి క్లారిటీ కొంచెం బాగుంటుంది, ఇది 600 TVL కాబట్టి కొంచెం క్వాలిటీ తక్కువ ఉంటుంది. సో ఈ లింక్స్ అన్ని నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు కావాలంటే పర్చేజ్ చేసుకోవచ్చు అనమాట. ఇది మినియేచర్ వర్షన్ అన్నమాట, చిన్నది, అది పెద్దది. ఓకే, సో ఎక్కడైతే వెయిట్ ప్రాబ్లం లేదనుకున్నప్పుడు అది వాడచ్చు, వెయిట్ ప్రాబ్లం చాలా చిన్న సైజులో కావాలనుకున్నప్పుడు ఇది వాడచ్చు అనమాట. ఓకేనా, సో అది పెద్ద ట్రాన్స్మిటర్, ఇది మినీ ట్రాన్స్మిటర్ అన్నమాట. సో డిపెండ్ ఆన్ మన రిక్వైర్మెంట్ ఏదైనా వాడచ్చు. ఓకేనా, సో ఇది ఒక మెథడ్, చాలా కాంపాక్ట్ అండ్ సింపుల్, ఈజీగా మనం చేసేయచ్చు. ఓకే, సో అది ఒకవేళ ఇది మీరు కొనలేను అని అనుకుంటే, అంటే అంత మీరు పెట్టలేను అనుకుంటే, మీరు వేరే మెథడ్ ట్రై చేయొచ్చు అన్నమాట. అదేంటో నేను ఇప్పుడు చూపిస్తాను. ఓకే, ఒకవేళ మీరు ఈ గాగుల్స్ వద్దు అని అనుకుంటే కనుక మీరు దీనికి ఆల్టర్నేట్గా మీరు ఈ క్యాప్చర్ కార్డ్ని కొనవచ్చు అనమాట. సో ఈ క్యాప్చర్ కార్డ్ని కొంటే మీరు మల్టిపుల్ వేస్లో వాడచ్చు, మీరు కంప్యూటర్కి వాడచ్చు, ప్లస్ ఫోన్కి కూడా వాడచ్చు అనమాట. ఈ ఫోన్కి వాడాలంటే మీకు ఈ ఓటీజీ కేబుల్ ఉండాలి, అంటే మీ మొబైల్ని బట్టి అనమాట, నార్మల్ ఆర్ లేదంటే సి టైపు ఈ ఓటీజీ కేబుల్ అయితే మనకు కావాలి. ఓకే, సో ఇప్పుడు దానికోసం ఏం చేయాలంటే మనం ఇప్పుడు నేను ఇది మొబైల్లో వాడి చూపిస్తాను, మీరు కంప్యూటర్ కంటే సేమ్ ఉంటుంది, జస్ట్ మీరు కావాల్సిన సాఫ్ట్వేర్ ఇన్స్టాల్ చేయాలి అంతే. ఇప్పుడు నేను ఇది మొబైల్ కనెక్ట్ చేసి చూపిస్తా మొబైల్కి. సో మొబైల్ కనెక్ట్ చేయాలంటే మనకి ఒక యాప్ కావాలన్నమాట. సో ఈ క్యాప్చర్ కార్డ్ మీ మొబైల్లో యూజ్ చేయాలంటే మీరు ఈ యాప్ ఇన్స్టాల్ చేసుకోవాలి. సో ఇక్కడ ఉంది కదా, సో FPV వ్యూవర్ అని చెప్పేసి ఉంటుంది, అది మీరు ఇన్స్టాల్ చేసుకుంటే మనకి ఇలా ఓపెన్ అవుతుంది. సో ప్రజెంట్ అయితే మనం కనెక్ట్ చేయలేదు కదా, కాబట్టి ఇక్కడ చూపించట్లేదు. సో కనెక్ట్ చేయాలంటే ఏం లేదు, ఇక్కడికి వచ్చేసి మనం ఈ ఓటీజీ కేబుల్ దీన్ని కనెక్ట్ చేసేసి, ఓకే, ఓటీజీ కేబుల్ దీన్ని కనెక్ట్ చేసేసి, ఓకే. సో
ఈ కార్డ్ దాన్ని దీనికి కనెక్ట్ చేస్తాం అన్నమాట. ఓకే, చేసేసి ఇప్పుడు మన ఈ రిసీవర్ ఉంది కదా, సో రిసీవర్లోంచి మనకి 2 వైర్లు వస్తున్నాయి కదా. సో ఇది, సో ఎల్లోది ఎల్లో కనెక్ట్ చేస్తాం, రెడ్ది రెడ్ కనెక్ట్ చేస్తాం. ఓకే, చేసేసి ఇప్పుడు మనం ఇది పవర్ ఇన్ చేసేసి సరిపోతుంది. సో నేను పవర్ ఆన్ చేస్తున్నాను, ఇది ఆన్ అయింది. సో నెక్స్ట్ ఇది, దీన్ని కూడా పవర్ ఆన్ చేస్తున్నాం. సో ఇప్పుడు చూసారు కదా, ఇది కూడా పవర్ ఆన్ అయిపోయింది. సో ఇప్పుడు నేను మొబైల్లో చూపిస్తాను. సో ఇలా వస్తుంది మనకి, అలా అనేది నెక్స్ట్ మనకి ఇది చూపిస్తాం అనేసి ఇట్లా. కొంచెం లాగ్ ఉంటుంది దీంట్లో. సో ఇది ఆల్టర్నేట్ మెథడ్ అన్నమాట. సో ఇలా మీరు అయితే గాగుల్స్ అనేది తీసుకోవచ్చు. గాగుల్స్ అంటే చాలా సింపుల్, కాంపాక్ట్ ఉంటుంది. లేదనుకుంటే ఇవన్నీ కొనాలి, ఈ టోటల్ సెటప్ అంతా కొనాలి. సో మేబీ మీకు డౌట్ రావచ్చు, సో దీన్ని ఎలా మ్యాచ్ చేస్తారంటే, మీరు ఇది క్లిక్ చేసినప్పుడు ఇక్కడ మీకు ఛానల్ ఇన్ఫర్మేషన్ అయితే ఇస్తుంది. ఇటువైపు క్లిక్ చేసినప్పుడు 48 అని ఉంది, అది ఫ్రీక్వెన్సీ. ఓకే, సో ఇది ఫ్రీక్వెన్సీ గుర్తుపెట్టుకోండి. సో ఇప్పుడు నేను ప్రెస్ చేస్తున్నప్పుడు ఒకదాని మీద లాక్ అవుతాను. ఓకే, ఇప్పుడు ఇది ఉంది కదా, ఎట్లా మ్యాచ్ చేయాలంటే దాని ఫ్రీక్వెన్సీ దీనికి. సో ఇలా ఇప్పుడు నేను ఫ్రీక్వెన్సీ ఇది ప్రెస్ చేస్తున్నాను. సో నంబర్లు వస్తున్నాయి, ఏదో ఒక నెంబర్కి ఫిక్స్ అయిపోతున్నాం. సో ఇప్పుడు నేను 58 ఫ్రీక్వెన్సీ ప్రెస్ చేసినప్పుడు 58. సో అప్పుడు నేను ఏం చేస్తాను, దీంట్లో కూడా అంతే. దీంట్లో కూడా మనకు బటన్ ఉంది కదా, ఫ్రీక్వెన్సీ. సో 58 మ్యాచ్ అయింది కదా. ఓకే, సో అట్లా ఛానల్లో కూడా సేమ్ అంతే. సో ఇక్కడ మనం ఛానల్ క్లిక్ చేసినప్పుడు నంబర్స్ వస్తాయి. సో 51, 52, 53 అట్లా వస్తుంది కదా, 55 పెట్టా. సో ఇక్కడ కూడా అంతే, మనం ఛానల్స్ చేస్తున్నప్పుడు ఇట్లా. సో అలా మనం దీన్ని మ్యాచ్ చేస్తే మనకి ఫీడ్ అనేది వచ్చేస్తుంది అన్నమాట, ఫ్రీక్వెన్సీ ఇట్లా. ఓకే, సో ఇట్లా. ఓకే, అర్థమైంది కదా అది. సో అలాగ మనం ఇంత పెద్ద సెటప్ అయినా పెట్టుకోవచ్చు. ఇది మల్టీపర్పస్ యూజ్ అవుతుంది అన్నమాట. మనం మొబైల్కి యూజ్ చేసుకోవచ్చు, లేదంటే మన దగ్గర ల్యాప్టాప్ ఉన్న ల్యాప్టాప్కి యూజ్ చేయొచ్చు, పీసీకి, టీవీకి, దేనికైనా మనం ఈ కనెక్షన్ ఇచ్చి మనం వీడియోని చూడొచ్చు. ఓకే, సో అలాగా. సో ఇది వచ్చేసి మనకి ప్లేన్లో కానీ డ్రోన్లో కానీ పెడతాం అట్లా. ఓకే, సో ఇది ఓవరాల్గా వచ్చేసి FPV సెటప్. మనకి ట్రాన్స్మిటర్ ఏం చేస్తుందంటే, ఈ కెమెరా నుంచి సిగ్నల్ తీసుకుని వీడియోని ట్రాన్స్మిట్ చేస్తుంది. ఈ రిసీవర్ ఆ సిగ్నల్ తీసుకుంటుంది. సో దాన్ని త్రూ ఈ క్యాప్చర్ కార్డ్ ద్వారా మనం మొబైల్లో చూడొచ్చు, లేదంటే గాగుల్స్ ఉంటే మనం డైరెక్ట్గా గాగుల్స్లోనే చూసేయచ్చు. గాగుల్స్ అంటే కాంపాక్ట్, సింపుల్ అన్నమాట, అన్ని దాంట్లోనే ఉంటాయి. దీనికి వచ్చేసి కొంచెం మెస్సీగా ఉంటుంది, ఇంత పెద్ద సెటప్ చేయాల్సి వస్తుంది అన్నమాట. సో ఇది మనకి ప్లేన్లో, డ్రోన్లో ఉంటుంది అది. సో నెక్స్ట్ వచ్చేసి ఇది. సో ఇది టోటల్ FPVకి సంబంధించిన ఇన్ఫర్మేషన్. ఓకే, సో అదనమాట. సో ఇంకా మనం దీంట్లో రిసీవర్స్కి కొంచెం సిగ్నల్ మంచిగా రావడం కోసం ఏమనంటే, మనం ఈ మష్రూమ్ టైప్ సిగ్నల్స్, ఓకే, సో ఈ సిగ్నల్స్ మంచిగా రిసీవ్ చేసుకోవడం కోసం, ఓకే,
సో ఇవి స్టాక్ యాంటీనాస్. సో ఆ ప్లేస్లో మనం ఏమంటే ఈ మష్రూమ్ ఈ యాంటీనాస్ వాడచ్చు అనమాట. సో దీంట్లో ఏమంటే మనకి రిసెప్షన్ చాలా బాగుంటుంది. ఇంకా అడిషనల్ ఫీచర్స్ ఏమనంటే మనకి దీంట్లో దీని గెయిన్ వచ్చేసి 5 dBi ఉంటుంది, దానిది వచ్చేసి 2 dBi, ఇది వచ్చేసి 5 dBi ఉంటుంది. ప్లస్ దీని షేప్ చూసారు కదా, మష్రూమ్ లాగా ఉంటుంది. అంటే అన్ని డైరెక్షన్ నుంచి సిగ్నల్ రిసీవ్ చేసుకోవడానికి సెండ్ చేసుకోవడానికి మనకి బాగుంటుంది అనమాట. సో మీకు అదే టైప్ ఆఫ్ రిసీవర్ మీరు ఇక్కడ దీంట్లో కూడా చూసారు కదా. సో సిగ్నల్ రిసెప్షన్ మంచిగా ఉండడం కోసం కొంచెం గెయిన్ ఎక్కువ ఉన్న ఇలాంటి యాంటీనాస్ వాడతామన్నమాట, ఇలాంటి స్టాక్ యాంటీనాస్ బదులు. ఓకే, ఇదేమంటే షేప్ ఇలా ఉంది. సో ఇదేమంటే ఇలా రౌండ్గా ఉంది కాబట్టి సిగ్నల్ రిసెప్షన్ అనేది చాలా మంచిగా ఉంటుంది. ఇదేమంటే అడిషనల్గా మనం కొంచెం క్వాలిటీ కావాలనుకున్నప్పుడు ఇవి యాడ్ చేసుకుంటాం. ఓకే, సో అది సో ఇవి ఆల్టర్నేట్ అనమాట. అవి వస్తాయి, ఇవి మనం సెపరేట్గా తీసుకోవాలి. సో అంటే మన రిసీవర్కి సూటబుల్ అయ్యే కనెక్టర్ ఉన్నదాన్ని తీసుకోవాలన్నమాట. ఓకే, అప్పుడు దీన్ని మనం వాడగలుగుతాం. సో మనకు వచ్చే వీడియో సిగ్నల్ అనేది చాలా మంచిగా వస్తుంది అన్నమాట. ఓకే, సో ఈ వీడియో మీకు నచ్చుతుందని ఆశిస్తాను. నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.